맛있어. 진짜 괜찮은데? 너무 맛있어. 버섯이라 살도 안 찔 거 아니야. 그 쪽이 맛있다. 큰 거. 전복같이 생겼지. 머리 부분도 맛있다. 다이어트 할 때 추천드립니다. 추천해도 돼? 버섯이니까. 버섯이니까. 계란 아니야 이거? 계란. 그럼 추천드립니다. 이게 밥반찬으로도 너무 좋을 것 같아. 그니까. 뭔가 캠핑 가서 먹어도 괜찮았거든. 아, 막걸리 땡긴다.